아이들의 책 놀이터이자 가족들의 문화 공간으로 동네 사랑방 역할을 톡톡히 하고 있는 작은 도서관. 하지만 정작 가족과 함께 시간을 보내는 주말에는 문 닫는 곳이 많아 이용하기 힘든 실정인데요. 시민들이 주말에도 이용할 수 있도록 탄력적으로 운영하는 방안은 과연 없는 걸까요? 주민들이 집 근처에서 쉽게 이용할 수 있는 작은 도서관 중 하나인 삼성도서관. 지난 2009년 문을 연 이곳은 삼성일동 주민센터 내에 위치하고 있습니다. 역사, 문화, 사회 등 16,000여 권의 책을 보유하고 있어 남녀노소 많은 주민들이 찾고 있는데요. 특히 이곳은 주말에도 개방해 주민들의 문화 욕구를 충족시키고 있습니다. 시간 되는 날은 거의 매일 오고 있고 주말에는 일요일은 항상 옵니다. 주말이면 가족들과 함께 이곳을 찾는 이덕신 씨 부부. 편한 옷차림으로 산책 삼아 나와 자녀들을 위한 교육용 책과 CD를 대출하는데요. 집 앞 도서관 이용에 상당히 만족하고 있습니다. 영어책 같은 경우는 이제 다른 도서관을 이용을 하다 보면 CD가 별로 많지가 않더라고요. 근데 이 삼성도서관은 CD가 또 대부분이 다 구비가 되어 있다 보니까 책도 보여주고 이제 CD도 같이 틀어주니까 애들이 더 좋아하는 것 같습니다. 작은 도서관은 작은 도서관의 이름과 걸맞게 시민들이 접근하기 아주 접근성이 아주 좋은 것이 큰 장점입니다. 그리고 또 하나는 이제 규모가 작다 보고 또 접근하기 좋다 보니까 이용자들이 굉장히 좀 친밀도가 높은, 그러니까 도서관과 이용하시는 시민들의 친밀도가 높은 이런 것들이 굉장히 큰 장점이라고 말씀드릴 수 있습니다. 이처럼 작은 도서관은 1990년대 민간에서 작은 도서관 운동이 일기 시작하면서 지자체에서도 더욱 많이 확충하고 있는데요. 현재 서울시내 공립 작은 도서관은 431관, 이 중 353관인 81.9%가 구청과 주민센터에 들어서 있습니다. 일요일 오후 서초구 주민센터 내에 있는 한 작은 도서관. 작은 도서관으로 들어서는 문이 굳게 닫혀 있습니다. 모르고 작은 도서관을 찾은 주민들은 발길을 돌려야만 했는데요. 주말에 문이 닫혀 있어서 좀 불편하긴 해요. 예, 가끔 비 오거나 이럴 때 작은 도서관 이용하고 싶은데 문이 닫혀 있으니까 오늘 같은 날은 뭐 이용하고 싶은데 이용을 못 한다든지 그런 점이 있죠. 이처럼 작은 도서관의 가장 큰 문제점 중에 하나가 바로 운영 시간. 지역 생활권 안에 쉽게 누구나 이용할 수 있는 도서관을 만들자는 당초 설립 취지와는 거리가 있어 보입니다. 서초구에 있는 다른 작은 도서관도 문이 닫혀 있기는 마찬가지. 서울 시내 작은 도서관 중 주말 내내 개방을 하는 곳은 21관인 5.9%에 불과. 작은 도서관을 한 곳 이상 개방하지 않는 자치구가 대부분입니다. 자주 이용하는데 주말마다 문이 닫혀 있어서 계속 큰 도서관 쪽에 가게 되니까 많이 불편한 것 같아요. 그렇다면 자치구는 왜 주말에 작은 도서관을 개방하지 않는 걸까요? 저희 공립도서관 11개소 중에 운영하지 않는 곳이 5군데가 있습니다. 운영하지 못하는 이유로는 저희 도서관 인력이 부족하고 자원봉사자들로 운영자들이 구성되어 있기 때문에 운영자들이 주말에까지 자원봉사를 하기가 힘들어서 저희가 운영을 못하고 있는 실정이고, 자치구별로 인력과 재정, 청사 보안 문제가 겹쳐져 작은 도서관의 주말 개방이 쉽지 않다는 입장인데요. 작은 도서관은 2009년 도서관법이 개정되면서 공공도서관의 범주에 포함됐습니다. 작은 도서관은 서울시와 자치구의 꾸준한 노력에 의해 단순히 책을 보는 곳에서 지역 공동체와 문화를 만드는 곳으로 성장하고 있습니다. 지금 작은 도서관 관련법에는 직원에 대한 규정이 없습니다. 그래서 시설과 장소의 규정만 있을 뿐이고 시설을 담당할 직원에 대한 규정이 없습니다. 그렇기 때문에 실제로 작은 도서관이 제대로 도서관으로서 서비스를 감당하려고 그러면 최소한의 어떤 직원 규정이 있어야 하고요. 그것을 감당할 수 있는 재정적, 행정적 지원이 있어야 합니다. 좋은 취지로 활성화되고 있는 작은 도서관이 운영 면에서도 사랑을 받을 수 있는 방법은 없을까요? 작은 도서관들 중에서 이제 주말에 열지 않기 때문에 이용에 불편을 겪으시는 경우가 있는 줄 압니다.
저희가 이제 단기적으로는 그 자치구 내에 또 지역 내에 구립 공공도서관들이 여러 개가 있습니다. 그런 도서관들은 다 주말에 문을 열고 있기 때문에 이제 그 도서관들을 이용하시는 것도 방법이고, 장기적으로는 저희들은 이제 도서관이 늘 시민들이 이용하시기 편하게 해드리기 위해서 장기적으로는 이제 작은 도서관들도 주말에 이제 적절하게 개방할 수 있도록 필요한 것들이 무엇인지 이런 것들도 파악하고 그런 문제들을 해결하기 위해서 노력해 나가겠습니다. 책 읽기와 함께 지역의 새로운 문화를 만들어가는 작은 도서관. 집 근처에서 누구나 손쉽게 이용한다는 당초 설립 취지를 다시 한번 떠올리며 주말 개방에 대해 좀 더 탄력적으로 운영을 할 수 있는 실질적인 방안을 고민해 볼 때입니다.